안녕하십니까, 솔바이 노원입니다. 오늘 이제 수원 컨벤션 센터 여기 왔는데, 오늘 우리 귀농귀촌 하는 분들, 집 지으려고 하는 분들한테 진짜 도움될 만한 거. 요즘에 전원주택 같은 데 보면 전원주택 가면 벽난로 많이 선호를 하잖아요. 그러니까 여기 벽난로 여러 가지가 나왔는데, 그 벽난로 여러 가지 나온 거 제가 한번 자세히 여기 사장님한테 장단점 같은 거, 가격 같은 거, 가격을 갖다가 한번 직접 문의를 한번 해보도록 하겠습니다. 자, 한번 둘러볼게요. 안녕하세요. 네, 우리 여기 건축박람회에 또 왔는데, 난로가 보니까 되게 심플하고, 괜찮아요. 이게 벽난로가 종류가 되게 여러 가지가 있나요? 네네, 그렇습니다. 요즘, 근데 벽난로 요즘에 제일 지금 이쁜 것들도 많고, 좀 신기한 것도 많은데, 제일 많이 선호하는 거, 제일 많이 나가는 것들이 어떤 것들이에요? 요즘은 이렇게 쿠커가 되는 난로를 좋아하십니다. 이게 뭐가 된다고요? 이게 요리가 됩니다. 장작을 여기서- 떼시면 예. 문을 이렇게 열어보시면 오, 이렇게 대박이다. 보시면 생선이나 빵, 무슨 통닭, 케이크 이런 것도 다 요리가 됩니다. 난로 안에서? 난로 위에 이렇게 그릴 공간이 있습니다. 오븐입니다. 이게 예. 온도계고요. 이렇게 여시면 안에가 요리를 하시면 에어프라이기처럼 뜨거운 공기로 요리를 하니까 요리가 훨씬 맛있습니다. 그럼 이제 여기 냄새는 여기 굴뚝 타고 위로 넘어가는 거고, 그렇습니다. 밑에는 기름 떨어지는 거. 기름 바지가 이렇게 있고요. 이게 스텐이라서 청소하시기도 물걸레로 싹 닦아버리시면 더 야, 편리하시죠. 이거 신기하네. 네. 이거 그러면 나무는 이게 벽난로 같은 게 있으면 나무 때문에 확실히 진짜 막 신경 쓰는 게 되게 많잖아. 나무가 네, 많이 네, 들어가면. 네, 네. 근데 나무 소비량 이런 거는 어때요? 얘는 장작을 한 번 넣으면 예. 5시간에서 10시간 사이를 탑니다. 아니, 장작을 조그마한 걸 넣어도? 그러니까. 확실히 비에 70%는 넣어야 됩니다. 70% 넣으면 5시, 6시간 간다고? 5시간에서 10시간 사이를 탑니다. 오. 타는 시간을 요거로 조절하시는 겁니다. 이거 이제 열고. 네, 공기를 넣거나 차단하거나를 조절해가지고 장작 타는 속도를 정확하게 조절하실 수가 있어요. 아파트 같은데 이거 하면은 연결해주나? 아파트는 최상층에만 설치하실 수 있고, 아파트는 이렇게 전기벽난로가 또 따로 있어요. 이건 전기벽난로예요? 얘는 전기벽난로. 히터가 이렇게 나오고요. 얘는 이제 불꽃을, 영상이 나올지 모르겠는데, 이게 이제 색깔을 마음대로 이렇게 선택하실 수가 있습니다. 색깔을. 그냥 히터인데 네네. 이런 식으로 해갖고 사람들이 그러니까 좀 약간 조명처럼, 네네. 인테리어처럼 그렇게 사용할 수 있는 거예요? 불꽃을 크게 보실 수 있는 히터라고 보시면 돼요. 그러면서 이제 좀 따뜻함을 느낄 네네. 수 있게끔. 네네. 그리고 아까 저쪽 옆에 하얀 거 네네. 좀 되게 좀 심플하게 생겼는데, 이런 것들도 장작벽난로입니다. 이런 것도 장작벽. 놓으시면 당기시면 열리고 놓으면 자동으로 닫힙니다. 이게 문이. 네네. 근데 이거 왜요? 네네, 그렇습니다. 그러면 이게 만약에 이게 지금 입구가 되게 크잖아요. 네네. 입구가 되게 크면 장작 같은 거 이렇게 넣고 그러면 혹시 연기 나고 뭐 그런 거는 없는 문을 건가요? 여시면 라이트를 예. 켜보시면 안쪽으로 착 빨려 들어간다. 이게 여기서 예. 하게 되면 열면. 자연 기압이 발생이 돼가지고 빨아내도록 이게 안에가 비율과 통풍계 사이클을 만들어 놨습니다. 예. 그래서 나오진 않습니다. 연기가 이렇게 문을 열어도 입구가 커도. 네. 이렇게 열어놓고 떼셔도 예. 라이터를 켜보시면 안으로 싹 빨려야 돼요. 그 연기가 위로 빨려나가요. 위에 그러면은 위에 굴뚝에 혹시 뭐 이렇게 뭐 환풍기 같은 걸 다른 건가요? 전기장치는 안 들어가야 돼요. 안 들어가는데도 이렇게 네, 된다고요? 그 통풍 사이클을 만들어주는 겁니다. 그러면 이게 지금 너무 흰색이라서 깔끔하긴 한데, 혹시 나중에 이제 끄름이나 이런 게 그런 단점은 없나요? 그러면은 전혀 없습니다. 이거는 800도까지 견디는 페인트거든요. 그리고 그리고 이게 유광 코팅이 돼 있어가지고 물걸레를 다 닦입니다. 뭔가 이렇게 이게 800도까지도 견디는 특수 페인트를 써야 됩니다. 근데 가격이 여기 있구나, 이거. 네, 495만 원. 495만 원. 그러면 요거 그냥 대중적으로 일반적으로 좀 가격이 저렴하면서도 사람들이 이렇게 좀 선호하는 거는 어떤 거예요? 이런 모델. 이런 거는 영화에서 많이 나오는 거네. 네, 주물난로를
한국 분들이 로망이 좀 있으시죠? 그러니까 제가 지금 딱 얘기한 게 그거잖아요. 아, 요런 쪽으로 네, 이쪽으로 주물난로를 많이 쓰시죠. 주물난로로 아주 좀 커 보이는 거 이런 것들 예, 빨간 이런 거. 것들은 이제 도자기입니다. 도자기. 아, 이게 도자기라고요? 도자기로 만든 겁니다. 세라믹입니다. 세라믹. 예. 돌은 또 따로 있고요. 그리고 요 한번 이것도 열어보실래요 한번? 네, 이렇게. 장작되는 거고요. 지금 연출해 놓은 거. 예. 그럼 장작 같은 거 이거 만약에 이제 재가 나오면 재 같은 건 어떤 식으로? 네, 여기서 이렇게 해서 빼서 버리시면 돼요. 그렇게 조만해요? 네. 이거 자체 두께가 이게 다 재가 쌓이는 겁니다. 이것도 3, 4일 정도는 그냥 쓰셔도 되십니다. 재를 안 버리고도? 네네, 그렇습니다. 연속적으로 3, 4일 정도를 가동하십니다. 이런 좀 커서 네네. 좀 집이 큰 집에 이렇게 네네. 사용을 하겠네요. 1, 2층 오픈된 이렇게 주택, 네. 거실이 높은 주택에는 이렇게 높은 벽난로가 그리고 안쪽으로 들어가서 한번 또 다른 것도 한번 볼까요, 이게? 이것도 옛날 약간 좀 고풍 네네. 옛날 그런 느낌이 나네요, 이것도. 이것도 도자기입니다. 도자기. 이것도 도자기예요? 네, 도자기입니다. 이중 주물에 도자기로 되어 있어요. 이렇게 보시면. 안에 주물이 돼 있고 그다음에 바깥 도자기로 이렇게 약간 이제 인테리어를 네네. 한 거네요. 네네, 그렇습니다. 아까 돌도 있다 그랬잖아요. 돌. 이런 게 돌입니다. 이게 돌입니다. 이거는 돌이에요, 돌? 네, 천연석입니다. 근데 돌 같은 경우는 천연석이면 이게 온도 높으면 혹시 문제 안 되나요, 이거는? 이게 얘가 두껍게 만들어가지고 열을 머금어서 뚝배기처럼 얘를 한번 떼시면 깨지진 않고 식는 데만 5시간이 동안 식게끔 되어 있어요. 열을 한번 받으면? 온돌처럼 그렇게 되어 있는 거예요. 돌을 보시면 되게 두껍습니다. 그러니까 구들장 역할을 하는 거래요, 그죠? 야, 오늘 뭐 이 다양한 벽난로가 있는데 네. 가격선은 보통 제일 많이 일반적으로 이제 전원주택에서 이제 벽난로 한다 했을 때 사람들이 선호하는 거는 가격대는 한 어느 정도로 저희가 선호하죠? 저렴한 거는 90만 원짜리도 있고요. 90만 원짜리도 있어요? 비싼 거는 2천만 원짜리도 있는데요. 네. 좋아하시는 가격대는 500만 원에서 1000만 원 사이를 좋아하십니다. 그래도 약간 있어 보이게끔 그렇게 만드는 거. 예. 이 난로는 이제 펠렛하고 장작 겸용으로 예, 하는 예, 거거든요. 보시면은 뒤에서 펠렛으로 쓰시다가 장작으로 바꾸실 수도 있습니다. 그러니까 장작을 쓰시다가 펠렛을 쓰시고 펠렛을 쓰시다가 장작을 쓰시고 마음대로 교환해가면서 쓰실 장작도 써도 되고 펠렛 연료를 사용을 해도 되고. 예. 외래 이런 게 괜찮겠다. 그래서 이런 난로 이거 주물입니다, 전체. 근데 장작을 쓰시다가 그냥 귀찮으실 때는 펠렛을 누르시면 펠렛이 27시간 동안 내려옵니다. 그렇게 쓰셔도 되시고. 그러면 이게 지금 펠렛통입니다, 이거. 펠렛통인데 여기다 펠렛 넣어놓으면 장작이 없으면 이제 귀찮으면 그냥 눌러놓으면 27시간 동안. 27시간 동안 알아서 조금 내려온다 이거죠? 네, 그렇습니다. 그러면 이게 가격은 595만 원. 그러면은 이게 진짜 이렇게 떠놓으면은 웬만한 큰 거실도 다 훌륭하겠네요. 네네, 그렇습니다. 난방 평수가 10평에서 55평형입니다. 좋은 말씀 감사합니다. 감사합니다. 예, 저 한번 저기 난로 쭉 둘러보고서 네. 마무리 하도록 하겠습니다. 네, 감사합니다. 예. 이런 거 참 디자인이 너무 이뻐가지고, 이런 것도 그렇고, 이쪽에 있는 거는 아주 옛날 느낌이 나는 그런 난로들인데, 이런 거는 진짜, 이런 거는 가격이, 그래도 가격이 240만원? 비싼데네. 오늘 다양한 그 벽난로에 대해서 가격별로 해가지고 이제 쭉 봤는데 상당히 괜찮은 것 같아요. 저도 이제 나중에 전원주택 하나 지면 벽난로 갖다가 하나 설치를 해야 될 것 같습니다. 자, 이상 솔바이너였습니다. 감사합니다.